네, 팝스인 서울 시청자 여러분, 안녕하세요. 17개월 만에 돌아온 가수허각입니다. 반갑습니다. 이번에 준비한 미니 앨범 3집 4월의 눈이라는 곡으로 돌아오게 됐고요. 4월의 눈은 이제 겨울이 가고 봄이 오는 시점에 대한 약간 추우면서도 따뜻한 곡이고 감성적인 가사랑 서정적인 오케스트라가 가미된 봄에 어울리는 곡입니다. 많은 사랑과 관심 부탁드립니다. 참 그리워 미운데 미운데 그리워. 약간 데뷔 후에 조금은 더 감성적이고 성숙해졌다라는 느낌을 받으실 수 있을 것 같아요. 그리고 장르는 같은 발라드 장르로 타이틀곡을 정해서 나왔지만 약간 제가 여태까지 불렀던 좀 강한 하고 깊은 이런 고음역대나 또 스크래치를 많이 냈던 창법과는 다르게 이번에는 조금 더 이렇게 깨끗하고 감성적으로 불러서 풀었거든요. 그래서 여러분들이 이번 봄에 들으실 때에는 조금 더 다가가기가 편하시지 않을까 하는 생각으로 열심히 불러봤습니다. 고민을 조금 많이 했던 곡이 있었는데 여운이라는 곡이 있어요. 그 곡도 타이틀 후보까지 갔다가 이렇게 서로 엎치락뒤치락 하다가 안타깝게 수록곡이 되긴 했는데 그 곡도 사실 참 많이 아깝고 약간 제 스타일이 많이 가미된 전에 제가 불렀던 스타일이 많이 가미된 곡이기도 하고 제가 전에 불렀었던 창법이라든지 스타일이 많이 섞여 있는 곡인 것 같아요. 고스란히 내 맘 속에 모두 지나버린 시간. 계절의 시작이다 보니까 아무래도 저와 같은 또 다른 이런 발라드를 부르시는 선배님들이나 후배 가수님들의 이제 시작을 알리는 약간 감성적인 계절이 온 거 아닐까. 그래서 조금은 더 많이 응원해 주시고 관심 가져 주시는 게 아닐까라는 생각을 하고 그래서 약간 시기적인 걸로도 많이 고민을 해서 나왔기 때문에 그것 때문에 더 많이 사랑해 주시는 게 아닐까 싶기도 해요. 사랑해 시간이 흘러도 널 사랑해 세상이 변해도 힙합스타 밖에 지금 많이 안 하고 있어서 그 프로로 좀 즐겨보고 있긴 한데 그 프로 중에서도 지금 그 정승환이라는 친구 아무래도 저도 남자 가수다 보니까 남자 친구들을 이렇게 많이 눈여겨보고 있는데 그 친구가 노래를 굉장히 잘하는 것 같아요. 그리고 이 감정 잡는 것도 감정 조절도 굉장히 잘하시는 것 같아요. 또 같은 인천 사람이라서 응원하고 있습니다. 자신에게 지금까지도 앞으로도 잊혀지지 않을 기억이 무엇인지. 가수가 된 순간이겠죠. 그러니까 이제 가수가 된 순간이라기보다 이제 가수가 되기까지 많이 힘든 일들이 있었으니까 오디션 프로그램에 우승을 하고 이 가수가 되기까지 기회를 잡았던 순간이지 않을까라는 생각을 해요. 너무 행복한 순간이었고 잊지 못할 순간일 것 같고 다시 태어난다면 나한테 이런 기회가 또 올까라는 생각까지 하게 만드는 그런 순간인 것 같아요. 그리운 내 사랑 내 사랑했던 사랑 나를 사랑.
한꺼번에 확 달라지기보다 안 그래도 수록곡에 이런 미디엄 템포나 조금 약간 템포가 있는 곡들을 한두 곡씩 수록하고 있기는 한데 하늘을 달리다 같은 락 장르도 해보고 싶고 네. 이런 템포 있는 곡들은 제가 시즌 이런 회사에서 듀엣곡으로도 많이 들려드리긴 했었거든요. 그래서 그런 곡들은 계속해서 도전이라기보다 여러분들한테 다양하게 좀 들려드리고 싶고 기회가 된다면 락 장르도 인사를 드려보고 싶네요. 네. 깊숙하게 생각해보진 않았는데 아무래도 제일 잘하는 아무래도 감성 이런 발라드 가수를 계속하고 있겠지만 다른 장르들도 계속 섭렵해서 잘하고 있게 돼 있지 않을까 라는 생각을 하고 있고 10년 뒤에는 지금보다는 조금 더 많은 분들한테 사랑받는 가수가 돼서 여러분들한테 여기저기 이렇게 공연할 수 있는 가수가 돼 있지 않을까 라는 생각을 갖고 있습니다. 살짝 열어본 내 창가에 눈부신 봄날의 쌀 아래로 서울 시청자 여러분 17개월 만에 여러분들한테 돌아왔습니다. 방송활동도 열심히 할 거고요. 좋은 노래로 여러분들한테 인사드릴 거고 4월에는 많은 사랑과 관심 부탁드리고 또 5월 초 중에 여러분들한테 소극장 공연을 또 계획하고 있으니까 많이 많이 기대해 주시고 관심 사랑 부탁드리겠습니다. 그러면 저 허각은 더 열심히 노래 잘할 수 있으니까 네, 많이 많이 사랑해 주십시오. 팝스 인 서울도 많이 많이 사랑해 주시기 바랍니다. 감사합니다. 내려요 하얗게 추억들이